อันเว้าเรื่องบักถั่วค่ะ ตกมาปีนี้เนี่ย อยู่ฮั้วอยู่สวนบ่ อยู่เมืองอยู่นาคือเก่าเลยเด้ค่ะ นับตั้งแต่เดือนนี้กะสิ้นเดือนนี้ค่ะ จนไปฮอดสิ้นปีกะสิออกมาอยู่บ้านนอกบ้านนาค่ะ มาปลูกผักปลูกหญ้า มาเฮ็ดคลิปเฮ็ดหยังนี่แหละ เบื่ออยู่ในเมืองในนาแหละ อันนี้ถั่วนี่ปลูกได้ 25 มื้อค่ะ อันในกระป๋องมันน่ะเพิ่นว่า 30 มื้อ 3 เดือนได้กินหมากเพิ่นว่า แต่ว่ามาปลูกอีหลีได้ 25 มื้อก็เป็นหมากแล้วค่ะ กระป๋องละจักบาทก็เตะ อันเฮาฝากตัวซื้อเฮาบ่จื่อ อันใด อันนี้นะ มันบ่ได้แพง อันแบบซองน้อยๆ ซองละ 10 บาท เออ 10 บาทค่ะ ซองละ 10 บาท เอามาปลูกนะ 25 มื้อได้กินค่ะ นี่ มาปลูกใส่ขี้ดินซื่อๆ หยอดลงดินมันก็ได้กินแล้วค่ะ ผลการเกษตรถึงแม้ว่ามันสิถืกก็บ่เป็นหยังดอกค่ะ เพราะว่าหยัง เฮาก็บ่ได้ลงทุนหลาย ซื้อมาซองหนึ่ง 10 บาทนี่ เนี่ยพุ้นน่ะ ก็ปลูกได้อยู่วัง 20 พุ่ม